హలో ఆల్, వెల్కమ్ బ్యాక్ టు లైఫ్ బ్లాసమ్స్ ఫ్రమ్ స్వీడన్. ఈరోజు వీడియోలో ట్రావెలింగ్ వ్లాగ్ అనమాట. మేము స్మోగెన్ అనే ప్లేస్కి వెళ్తున్నాము. సో వీకెండ్ ట్రిప్ అనమాట. సో ఆ ప్లేస్ ఎలా ఉంటుంది, మేము వెళ్ళే రూట్ అదంతా మీకు ఎలా ఉంటుంది చూపిద్దామని చెప్పి ఈ చిన్న వీడియో అనేది నేను ప్లాన్ చేశానండి. ఆల్రెడీ మేము స్మోగెన్కి ఎంట్రీ అయిపోయామండి. ఇప్పుడు నేను చూపించే ప్లేసెస్ అన్నీ అక్కడ ఆ ఊర్లో ఉన్న ప్లేస్ అనమాట. సో ఇక్కడ విల్లాస్ కానీ ఇక్కడ ఏంటంటే మొత్తం సీ వ్యూ ఉంటుంది. సో మేము వెళ్ళే దారిలో ఇక్కడ ఈ వాటర్ కనిపించింది అనమాట. చాలా అసలు చూడటానికి ఎంత బాగుందంటే ఈ వ్యూ అనేది నాకైతే చాలా నచ్చిందండి. సో ఇక్కడ ఈ వాటర్ చూస్తున్నారు కదా, సీ వ్యూ అనమాట ఇదంతా. సో ఈ ఊర్లో ఎక్కువ మనకి వాటర్ కనిపిస్తుంది. అండ్ స్మోగన్ మనం ఎంటర్ అయిపోయిన తర్వాత ఇక్కడ హౌసెస్ ఉన్నాయి చూసారా, సీకి పక్కనే హౌసెస్ కానీ ఆ కూల్ బ్రీజ్ కానీ చాలా చాలా ప్రశాంతంగా హ్యాపీగా అనిపించింది. ఇక్కడ అన్ని మోస్ట్లీ ఇల్లులన్నీ ఇలాంటి స్టోన్ మీదే కట్టుంటాయి. సో మేము 1 డే అండ్ 1 నైట్ ఇక్కడ ఉండి ఇది మొత్తం లొకేషన్ అంతా చూసి బ్యాక్ వెళ్ళాలని మా ప్లాన్ అండి. సో ఇది మేము వచ్చిన హోటల్ అన్నమాట. ఇది స్పా కూడా ఉంటుంది. హోటల్ పేరు వచ్చేసి స్మోగెన్ హావ్స్బాడ్. ఇది ఏంటంటే ఎక్కువ సోనాకి అండ్ బబుల్ బాత్ వీటికి ఫేమస్ అనమాట ఇక్కడ. సో సన్నీగా ఉంది కదా, బయట అందరూ ఎంజాయ్ చేస్తున్నారు మన వెదర్ని. సో మనం ఒకసారి లోపలికి వెళ్ళిపోదాము, హోటల్ లోపలికి. నాతో పాటు మీరు కూడా వచ్చేసి చూడండి. సో ఇదంతా రిసెప్షన్. అండ్ ఇక్కడేమో గెస్ట్లు కూర్చోవడానికి సోఫాస్ అవన్నీ ఉన్నాయి. అండ్ ఇక్కడ కూడా కూర్చోవచ్చు. అండ్ కొంచెం ముందుకు వెళ్తే ఇక్కడ ఏంటంటే డైనింగ్ ఏరియా అనమాట. ఇదంతా రెస్టారెంట్ అనమాట. ఫుడ్ ఆర్డర్ చేసుకొని తీసుకెళ్ళచ్చు, లైక్ ఇక్కడైనా తినచ్చు అనమాట. సో పెద్దగా ఉంది రెస్టారెంట్ అనేది. సో మనం ఇప్పుడే ఎంటర్ అయ్యాం కాబట్టి దీనికి తర్వాత వస్తాను నేను. సో ఇప్పుడు నేను కీస్ తీసుకొని మేము బ్యాక్కి వెళ్ళిపోతున్నాం హోటల్కి. సో ఇక్కడ చూపిస్తున్నాం కదా, ఇదంతా బయట నుంచి హోటల్ అనమాట. ఇందులో రిసెప్షన్ అండ్ బాత్, సోనా ఇదంతా ఉంటుంది. రెస్టారెంట్ ఉంటుంది అనమాట. మాకు వచ్చిన స్టేయింగ్కి లైక్ వేరే సైడ్ ఉంటాయంట రూమ్స్ అనేవి. సో మమ్మల్ని అక్కడికి వెళ్ళమని చెప్పారు. సో మేము అక్కడికి వెళ్తున్నామండి. ఇదంతా మా హోటల్కి వెళ్ళే, మా రూమ్కి వెళ్ళే ప్లేస్ అనమాట ఇది. ఇప్పుడే స్ప్రింగ్ స్టార్ట్ అయింది కాబట్టి మొత్తం గ్రీనరీ వస్తుందన్నమాట. ఇప్పుడిప్పుడే చాలా ప్లెజెంట్గా ఉంది చూస్తానికి. అండ్ వెదర్ కూడా చాలా బాగుంది. హౌసెస్ ఇవన్నీ మీకు చూపిద్దామని చెప్పి నేను షూట్ చేశాను. హౌసెస్ అయితే చాలా ప్లెజెంట్గా ఉన్నాయి. ఇది మాత్రం మా హోటల్ అనమాట. సో మేము ఉండే హోటల్. సో లోపలికి వెళ్ళిపోయి బ్యాగ్స్ ఇవన్నీ పెట్టేసేసి కొంచెం ఫ్రెష్ అప్ అయ్యి సిటీ చూస్తానికి వస్తాము. సో ఇది మాకు ఇచ్చిన రూమ్ అయితే బాగుంది. ఎక్స్ట్రా బెడ్స్ కూడా ఇచ్చారు మాకు, కంఫర్ట్గా అనిపించింది. సో ఇది విండో నుంచి వ్యూ మాకు హోటల్ కనిపిస్తుంది అనమాట. బాగుంది ఇది కూడా. సో లగేజ్ హోటల్లో పెట్టేసేసి ఫ్రెష్ అయ్యి మేము బయటకు వచ్చామండి, స్మోగెన్ ఊరు చూద్దామని చెప్పి. సో ఇక్కడంతా వాటర్, ఈ బోట్స్, షాపింగ్ ఏరియా చిన్నగా ఉంటుంది. చిన్న ఊరు, చాలా బాగుంటుంది అండ్ ప్లెజెంట్గా ఉందండి. అక్కడ హౌసెస్ చూస్తున్నారు కదా మీరు, వీళ్ళకి ఎంత మంచి వ్యూ ఉంటుందో రోజు. అండ్ ఇంకొంచెం ముందుకు వచ్చిన తర్వాత ఇది ఒక వ్యూ అనమాట. ఇది ఈ కొండలు, వాటర్, ఈ వ్యూ అయితే అండి ఎంత బాగుందంటే, మీరు ఎవరైనా స్వీడన్లో కనుక ఉంటే తప్పకుండా ఈ ప్లేస్ ఒకసారి విజిట్ చేయండి. ఎంతో బ్యూటిఫుల్గా ఉంది. అక్కడ బ్రిడ్జ్ చూస్తున్నారు కదా మీరు రైట్ సైడ్లో, అదేంటంటే సోనాకి వెళ్ళే రూట్ అనమాట. పైనుంచేమో చల్లగా ఉంటుంది ఓపెన్, అండ్ కిందేమో సీలో మీకు ఈ హాట్ వాటర్ అనేవి ఉంటాయంట. సో మేమైతే అక్కడికి వెళ్ళలేదు, కానీ వేరే స్పాకి అయితే మేము వెళ్ళాము.
అవి కూడా మీకు లోపల చూపిస్తానండి. ఈ వ్యూ ఒకసారి చూసేయండి, చాలా బాగుంది. ఈసారి మీరు కనుక ఒకవేళ వస్తే ఇది కూడా ట్రై చేయండి. అండ్ మేము బ్యాక్ హోటల్కి వచ్చాము. సో ఇప్పుడు రిసెప్షన్కి వెళ్తున్నాము. మేము స్పాకి వచ్చామన్నమాట. ఈ మెయిన్ హోటల్లో స్పా అనేది ఉంటుంది. సో మేము ఈవినింగ్ బుక్ చేసుకున్నాము. మేము ఇంకా స్పాకి వెళ్దామని చెప్పి వన్స్ సిటీ చూసేసి హోటల్కి వచ్చేసాం బ్యాక్. సో ఇప్పుడు మనం సోనాకి వెళ్ళిపోదాము. నేను ఫస్ట్ టైం ఎక్స్పీరియన్స్ చేస్తున్నాను. నాకు కొంచెం ఎక్సైటింగ్గా అనిపించింది, ఎలా ఉంటుంది చూడాలి అని చెప్పి. సో మీరు కూడా వచ్చేయండి, లోపల ఎలా ఉండిద్ది అని నేను షూట్ చేశాను, మీకు కూడా చూపిస్తాను. సో ఇక్కడ నుంచి కూడా ఈ సీ వ్యూ అనేది, కొండలు, ఈ హౌసెస్ ఎంత చాలా బాగుంది. అండ్ మనం స్పా వెళ్ళడానికి ఇక్కడ మెట్లు ఉన్నాయి కిందకి. ఈ మెట్ల నుంచి అన్న వెళ్ళొచ్చు, లిఫ్ట్ అన్న వెళ్ళొచ్చు అనమాట. సో లోపలికి వచ్చేసామండి. అది ఎంట్రన్స్. చాలా వార్మ్గా ఉంది లోపల మాత్రం. ఇవన్నీ రెస్ట్ తీసుకోవడానికి ఆఫ్టర్ స్విమ్మింగ్. సో బెంచెస్ ఉంటాయి కదా, ఇవన్నీ ఉన్నాయి. ఇక్కడైతే ఇప్పుడు ఎవరూ లేరు, అందుకనే నాకు షూట్ చేయడానికి టైం దొరికింది. సో ఇదంతా స్విమ్మింగ్ పూల్ అనమాట. మొత్తం అంతా హాట్గా, బయట ఏమో చాలా కూల్గా ఉంది, లోపల ఇదంతా హాట్గా వామ్గా ఉందన్నమాట. సో ఇక్కడ మెనూస్ ఇవన్నీ మనకి నచ్చినట్లు ఆర్డర్ చేసుకోవచ్చు. మనకి టేస్ట్ని తగ్గట్టు కూలర్, హాట్, ఆల్కహాల్, నాన్ ఆల్కహాలిక్ ఏదైనా. సో ఇక్కడ ఎంత హీట్ అవడానికి హీటర్స్ అనమాట. ఈ ప్లేస్ అయితే చాలా బాగుంది. ఇక్కడ నుంచి చూస్తుంటే వ్యూ, సీ వ్యూ కానీ, ఆ హౌసెస్ కానీ, ఆ రాక్స్ కానీ అన్నీ చాలా బాగున్నాయండి. ప్లెజెంట్గా అనిపించింది. మీకు సమ్మర్లో కూర్చోడానికి బయట ఇదంతా ఏరియా అనమాట. హౌసెస్ అయితే చాలా బాగున్నాయండి. ఇక్కడ భలే నచ్చింది నాకు. లోపల వ్యూ అండి ఇది. సైడ్ ఏమో పూల్ ఉంది అండ్ అక్కడేమో బబుల్ బాత్. మీకు బయట కూడా ఒక పూల్ ఉంది మనకి. బయట అక్కడ స్టెప్స్ కనిపిస్తున్నాయి కదా, ఇదేమో బబుల్ బాత్ అనమాట. బబుల్స్ వస్తూ ఉంటాయి దాని లోపల నుంచి. ఇక్కడేమో స్టెప్స్ కనిపిస్తున్నాయి కదా, అక్కడ లోపల ఒక పూల్ ఉంది. చాలా వామ్ ఉన్నాయి వాటర్. బయట నుంచి ఏమో చల్లగా ఉంది, వాటర్ ఏమో వామ్ ఉన్నాయి. ఆ లోపల మీరు స్విమ్మింగ్ చేయడానికి ఉంటుందన్నమాట. చాలా బాగుంది ఆ ఎక్స్పీరియన్స్ కూడా. ఈ బబుల్ బాత్ ఎక్స్పీరియన్స్ కూడా చాలా బాగుంది. అండ్ ఇక్కడ మీరు స్ట్రైట్గా చూస్తే ఇవి సోనా రూమ్స్ అనమాట. 2 రూమ్స్, ఇటు సైడ్ లెఫ్ట్ సైడ్ అండ్ రైట్ సైడ్. ఇదైతే నాకు బాగా నచ్చింది. ఇదొక టైప్ ఆఫ్ సోనా. లోపలంతా చాలా ఆవిరిగా వామ్గా ఉంది. అండ్ అక్కడ రెస్ట్ తీసుకోవచ్చు, రిలాక్స్ అవ్వడానికి ఉంది. అండ్ ఇదైతే డ్రైవ్ అన్న. ఇక్కడ కూడా చాలా మంది రెస్ట్ తీసుకుంటున్నారు హ్యాపీగా. సో ఇదండి లోపల ఇదంతా ఉంది. బాగా ఎంజాయ్ చేసాము. ఇదే ఇంకా హోటల్కి వెళ్ళిపోతున్నాము. ఇదేమో డ్రెస్ చేంజింగ్ రూమ్. అండ్ నెక్స్ట్ డే అండి ఇది హోటల్లో. ఆ నైట్ మేమైతే ఫుల్ అలసిపోయి వచ్చాము. అండ్ ఇదేమో నెక్స్ట్ డే మార్నింగ్. బయటంతా వ్యూ చాలా ప్లెజెంట్గా అనిపించింది. గ్రీనరీ, ఎక్కడ చూసినా గ్రీనరీ కనిపిస్తుంది. ఎంత హాయిగా ఉందో. హోటల్ బయట అనమాట ఇది. సో ఇప్పుడు బ్రేక్ఫాస్ట్కి వెళ్దామని అనుకుంటున్నామండి. సో ఒకసారి బయట కూడా మీకు షూట్ చేసి మనం బ్రేక్ఫాస్ట్కి వెళ్ళిపోదాము. ఇదేమో చెర్రీ బ్లాసమ్స్ ట్రీ, చాలా బాగుంది. సో మేము బ్రేక్ఫాస్ట్కి వచ్చేసాము. చూద్దాం బ్రేక్ఫాస్ట్ అయితే ఏం పెట్టారో. హోటల్లో అయితే చాలా పెద్దగా ఉంది, చాలా వెరైటీస్ ఉన్నాయి. బ్రేక్ఫాస్ట్ అయితే స్క్రాంబుల్ ఎగ్ కానీ, చీజ్, బటర్, జామ్ అండ్ ఎగ్స్, మీట్. ఇక్కడ నుంచి వ్యూ కూడా చాలా బాగుందండి. అసలు నేచర్ ఎంజాయ్ చేయడానికి అయితే స్వీడన్లో దీని తర్వాత అండి ఏదన్నా సరే అంత బాగా అనిపిస్తుంది నాకు. చాలా బాగుండిద్ది నేచర్ అయితే ఇక్కడ. అండ్ ఇక్కడ బ్రెడ్, డిఫరెంట్ టైప్ ఆఫ్ బ్రెడ్స్ ఉన్నాయి, ఫ్రూట్స్ ఉన్నాయి.
ఇక్కడ నుంచి వ్యూ కూడా చాలా బాగుందండి. అండ్ యోగట్ ఉంది, జ్యూసెస్ ఉన్నాయి, చాలా బాగుంది. బ్రేక్ఫాస్ట్ అయితే మాత్రం ఫుల్ అయిపోయింది బ్రేక్ఫాస్ట్. అండ్ మేము బ్రేక్ఫాస్ట్ చేసిన తర్వాత ఒకసారి బయట ఉన్న వ్యూ కూడా చూసి అండ్ మేము ఇప్పుడు బ్యాక్ హోటల్కి వెళ్తాము. లగేజ్ ప్యాక్ చేసుకొని చెక్అవుట్ చేసేసుకోవాలన్నమాట. ఇది హోటల్, మేము ఉండే హోటల్. ఇది లైక్ విల్లాలా అనిపించింది నాకు, అందుకని ఇది కూడా ఒకసారి షూట్ చేద్దామని అనిపించింది. బయట ఇక్కడ కూర్చోవడానికి మీకు కనిపిస్తుంది కదా, సోఫాస్ అన్నీ ఉన్నాయి. ఫ్యామిలీ రావచ్చు, ఫ్యామిలీ వస్తే మాత్రం బాగా ఎంజాయ్ చేయొచ్చు. ఇక్కడ వ్యూ కూడా బాగుందండి. బాగా నేచర్ని ఎంజాయ్ చేయడానికి అయితే రావచ్చు, తప్పకుండా రావాలి ఇక్కడికి. అండ్ ఇక్కడ గెస్ట్ల కోసం మీకు ఈ పియానో ఉంది, ఇంట్రెస్ట్ ఉంటే యూస్ చేసుకోవచ్చు. అండ్ ఇక్కడ కొంచెంసేపు కూర్చొని మేము చాలాసేపు కొన్ని కబుర్లు చెప్పుకొని ఎంజాయ్ చేసాం అనమాట. ఈ ప్లేస్ బాగా నచ్చింది, ఇక్కడ కంఫర్ట్గా అనిపించింది. సో మీకు ఆ బ్యాక్ సైడ్ కూడా చూస్తే ఆ బ్యాక్ సైడ్ వ్యూ కూడా చాలా బాగుంది. అండ్ ఇదంతా వాటర్ వ్యూ, వాటర్ ఎక్కువ ఉంటుంది కాబట్టి షిప్స్, బోట్స్ ఇవన్నీ ఉండే ఏరియా కాబట్టి లోపలిది కూడా అలాగే డిజైన్ చేశారు. ఇదంతా బయట వ్యూ అనమాట. అండ్ ఇదంతా విల్లాలా ఉంది, లోపల చాలా బాగుంది. ఇక్కడ కూడా మనం కూర్చోడానికి సో ఇక్కడ ఒక ప్లేస్ ఉంది. అండ్ ఈ హోటల్ అంతా పెద్ద హోటల్ అని నేనైతే కొంచెం చూపిస్తున్నాను. ఇక్కడ సీ వ్యూ కానీ, గ్రీనరీ కానీ, హౌసెస్ కానీ చాలా బాగుంది. ఇక్కడ ఎక్కువ ఓల్డ్ పీపుల్ కనిపించారు నాకు విల్లాస్లో. ఏంటంటే రిటైర్ అయిపోయిన తర్వాత ఇక్కడికి వచ్చి సెటిల్ అయినట్టున్నారు. ఎంత ప్రశాంతమైన వాతావరణంలో. రెయిన్ పడుతుంది మాకు ఇక్కడ. సో ఈ ప్లేస్ బాగుంది, ఈ ఊరు బాగుంది. సోనా స్పా అండ్ హోటల్, బ్రేక్ఫాస్ట్, ఎవ్రీథింగ్ చాలా బాగుందండి. చెక్అవుట్ చేయాల్సిన టైం వచ్చేసింది. సో మేము చెక్అవుట్ చేసేసి ఇంకా బ్యాక్ కూడా స్టార్ట్ అయిపోయామన్నమాట, గోతన్బర్గ్కి వెళ్ళిపోతున్నాము. సో ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, అట్లాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో షేర్ చేయండి. మన ఛానల్ని ఫస్ట్ టైం చూస్తున్న వాళ్ళైతే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ప్లీజ్ సపోర్ట్ మీ బ్లెస్సింగ్స్ నాకు కావాలండి. థ్యాంక్స్ ఫర్ వాచింగ్. ఇంకా ఎన్నో వీడియోస్తో మీ ముందుకు వస్తాను. బాయ్.